วันเพ็ญเดือนหก วิสาขบูชา ชาวพุทธต่างพร้อมหน้าระลึกคุณพระพุทธองค์ และในปีนี้เป็นปีที่ยิ่งใหญ่ เป็นปีมหามงคล 2,600 ปีแห่งการตรัสรู้ ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม ขอก้าวตามรอยพระบาทพระพุทธองค์ ด้วยใจมั่นคง เป็นคนดีทั้งกายและใจ หนทางดับทุกข์ ท่านได้ทรงสั่งสอนเอาไว้ อยู่ที่ใครตั้งใจจะก้าวตาม อยู่ที่ความตั้งใจมั่นคง ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมพิษโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรคุณยีโดดูแลภาพและเสียงทางสถานี เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการ มาทำหน้าที่ในการดำเนินรายการเป็นประจำ มื้อนี้ก็มาทำหน้าที่ในการดำเนินรายการคือเก่า ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมแฟนรายการทุกท่านทุกคนที่มีอุปการะคุณ ให้การอุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้ารายเดือนรายปี นอกจากนั้นยังอุปถัมภ์งานการศึกษาเล่าเรียน งานเผยแผ่ งานประพฤติปฏิบัติ งานก่อสร้างสาธารณูปการ และงานทั่วไป ทุกๆบุญที่เกิดขึ้นจากการให้ทำเป็นทาน ก็ขอมอบเป็นพรให้ทุกท่านทุกคนที่มีอุปการะคุณ ได้มีสุขภาพกายใจแข็งแรง แล้วก็มีสติสมาธิปัญญา เจริญในทางธรรม จนสามารถมีปัญญานำตนให้พ้นทุกข์ ในเบื้องต้นที่ได้บอกกล่าวข่าวงานไปแล้ว อนุโมทนาไปแล้ว ก็เมื่อคืนบ่ได้เข้ารายการ ได้ว่างด ในเทศกาลช่วงฤดูกาลอธิษฐานจำพรรษา มื้อนี้ก็จะมารายงานในจำนวนที่จำพรรษาแต่ละหม่อง โดยเฉพาะสถานที่ที่เป็นวัดใหญ่ ก็จะรายงานเพื่อญาติโยมทั้งหลายได้อนุโมทนาส่วนจำพรรษา ก็มีทางวัดสนมเมืองหญ้า จำนวนผู้จำพรรษา 218 รูป คน เป็นหยังคือว่ามีรูปคนนำ ก็โดยว่าในพระภิกษุจำนวน 101 รูป สามเณร 87 รูป แม่ชีแปดคน อุบาสกสองท่าน อุบาสิกา 20 คน รวมแล้วทั้งสิ้น 218 รูปคนที่วัดสนมบักหญ้า ส่วนวัดพิษโสภาราม วัดใหญ่ มีพระภิกษุ 60 รูป สามเณร 37 รูป แม่ชี 22 คน อุบาสกสี่ท่าน อุบาสิกาเจ็ดท่าน รวมแล้ว 130 รูปคน ส่วนวัดนาคนันที่อาตมาภาพดูแลอยู่ ก็มีพระจำนวนห้ารูป สามเณรเจ็ดรูป เป็น 12 รูป หนึ่งโหลพอดี ส่วนวัดโนนสมบูรณ์ ก็มีพระห้ารูป สามเณรเจ็ดรูป รวมหนึ่งโหลพอดี ทั้งสองวัดที่ดูแลก็ 24 รูป บ่มีสังฆลี บ่มีอุบาสกอุบาสิกา มีแต่พระกับเณร ก็หาเอาทางหน้า อันนี้เป็นการรายงาน ส่วนวัดต่างๆ มีน้อยมากปานใดดังสินำมารายงานอีกต่อไป กำลังเก็บรวบรวมข้อมูลอยู่ สำหรับมื้ออื่น ทางคณะสงฆ์อำเภอเขมราฐ นำโดยรองอำเภอ และเจ้าคณะตำบล จะไปทำสามีจิกรรมพระเถระทางจังหวัดอุบล ทั้งนิมนต์ ทั้งมีเจ้าคณะจังหวัด รองจังหวัด นัดกันไปตั้งแต่เวลา 8 นาฬิกาเป็นต้นไป จะเดินทาง คาดว่ากว่าจะกลับมาฮอดถึงวัดก็ประมาณบ่าย 4 บ่าย 5 พุ้นละ ส่วนวันที่ 1 สิงหานี่คือไปสามีจิกรรมพระเถรานุเถระในระดับจังหวัด แล้วก็มีวันที่ 6 สิงหา มีการทำสามีจิกรรมเวลาภาคบ่ายที่วัดโพธิ์เขมราฐ พระเถรานุเถระในเขตอำเภอเขมราฐพร้อมกัน ส่วนมื้ออื่นก็จะมีเครื่องสักการะจตุปัจจัยไป ญาติโยมท่านใดจะร่วมบุญก็ร่วมได้ เพราะว่าการทำสามีจิกรรมเป็นเหตุแห่งบุญ ให้มียศถาบรรดาศักดิ์ ได้รับการยกย่องในที่ต่างๆ เป็นผู้เกิดในตระกูลสูง เกิดในตระกูลที่มียศมีเกียรติ โดยว่าการไปสามีจิกรรม ไปขอขมาลาโทษ อ่อนน้อมถ่อมตน เป็นบุญอีกประเภทหนึ่ง เป็นการทำสามีจิกรรม เฮาล่วงเกินพระรัตนตรัย ล่วงเกินพระพุทธพระธรรมพระสงฆ์ ล่วงเกินครูบาอาจารย์ด้วยกายวาจาใจ ทั้งต่อหน้าลับหลัง เจตนาบ่ได้เจตนา ระลึกได้ระลึกบ่ได้ เฮาก็เผื่อไว้ ก็จะมีกิจกรรมการขอขมาลาโทษ อันนี้เป็นการได้รักษาประเพณีอันดีงาม เพื่อให้ลูกหลานที่เกิดมาภายหลังเป็นพระเป็นเณรก็ได้มีการทำสามีจิกรรม สำหรับในช่วงฤดูกาลเข้าพรรษา พระเณรเพิ่นก็จะบ่สัญจรไปยังที่ต่างๆ ไปก็รีบกลับมา ดีแต่ว่าการเดินทางมันย่นระยะทางได้ ถ้าว่าไปกรุงเทพฯ ขี่เครื่องบินไปเช้ากลับค่ำได้ ถ้าสมัยพุทธกาลก็เดินทาง 1,000 กิโลนี่ก็บ่แม่นน้อย ใช้เวลาเป็นหลายมื้อ แต่ ณ ปัจจุบันนี้ไปทางอากาศได้ ถ้าไปทางรถก็ได้อยู่ประมาณ 400-500 โลไปกลับได้ ก็เป็นความสะดวกในยุคสมัยทางก็ดี ทางพี่น้องทางฝั่งซ้ายเพิ่นว่า ข้าน้อยมาเมืองไทยแล้วหลับตลอดทาง เพิ่นว่า เป็นหยังล่ะแม่ใหญ่ ทางมันเกลี้ยง ทางมันเรียบดี เพิ่นว่าทางมันเกลี้ยง หลายคันก็มีรีวิวถนนหนทาง เบิ่งแหน่ ทางเมือนาเพิ่นน่ะมีแต่ทางลาดยาง ก็บ่แม่นทางลาดยางทั้งเบิด ทางลูกรังก็มี แต่ว่าเพิ่นไปรีวิวในส่วนที่ดีก็อนุโมทนา ก็โครงสร้างพื้นฐานทางรัฐบาลได้ดูแล เพื่อจะสัญจรไปสะดวก โดยเฉพาะการเดินทางไปมาหาสู่ การขนส่งต่างๆ มันจะสะดวกในการส่งสินค้า ธุรกิจต่างๆ สำคัญในเรื่องการเดินทาง ส่งสิ่งส่งของทุกอย่าง ถ้าทางสะดวก ไปมาหาสู่กันสะดวก ก็ย่นเวลา การธุรกิจหน้าที่การส่งสินค้าก็ง่าย สมัยก่อนนี่สิไปหาข้าวมากินนี่ก็ต้องหาบหน่อไม้ข้ามทุ่ง หาบหน่อไม้ส้ม หาบหน่อไม้ข้ามทุ่งไปแลกข้าว คือสมัยก่อนเงินหายาก เป็นหยังคือบ่ซื้อเอา เพิ่นสิว่าเงินหายาก ก็เลยเอาวัตถุสิ่งของแลกกัน แลกเอาข้าว แลกหน่อไม้ เอาข้าว แลกเอาบักหุ่ง เครื่องสวนครัวต่างๆ เอาผัก เอา หุงบักแตงแลกข้าวสมัยก่อน ก็สามารถที่จะแลกเปลี่ยนกันได้ แต่ซุมื้อนี้สิเอาบักหุ่งไป สิเอาข้าว เอาหน่อไม้ เอาเครื่องครัวไปแลกของในเซเว่นบ่ได้ ต้องใช้เงินเท่านั้น เพราะว่าเจ้าของห้างเซเว่นเพิ่นต้องการเงิน ก็เลยแลกบ่ได้ แต่เฮาก็เลยได้มีการปรับปรุงพัฒนา ใช้จ่ายทั้งทุกอย่างเป็นเงินทั้งหมด เพราะว่าหลายๆ คนที่มีหน่อไม้มีข้าวก็ต้องการเงิน ถ้ามีเงินไปแลกได้เบิด อันนี้ถ้าเพิ่นต้องการขาย ทีนี้หันมาสู่ในภาคจำพรรษา ได้ปรารภไว้ตั้งแต่หลายมื้อก่อน ก่อนเข้าพรรษาว่า ในฤดูกาลเข้าพรรษา เฮาจะมีกิจกรรมอันใดเป็นการเพิ่มเติมบารมีให้สูงยิ่งๆ ขึ้นไป โดยเฉพาะในการได้อยู่ปฏิบัติธรรมจำพรรษา ทางพระเณรก็จะมีการศึกษาเล่าเรียนทั้งนักธรรมบาลีตลอด 3 เดือน ในกิจกรรมภาคปฏิบัติก็เช้าเดินจงกรมนั่งสมาธิแผ่เมตตา ภาคบ่ายก็เดินจงกรมนั่งสมาธิแผ่เมตตา ภาคค่ำทำวัตรสวดมนต์แล้วฟังเทศน์ฟังธรรม เดินจงกรมนั่งสมาธิแผ่เมตตา กว่าจะได้พักผ่อนก็ 4-5 ทุ่ม บางมื้อก็มีการปฏิบัติเนสัชชิ ปฏิบัติสอดแจ้ง อันนี้ก็คือเป็นการสั่งสมอบรมบารมี บำเพ็ญตบะ เพื่อเผาตัณหาให้เบาบางลงไป มันเป็นสิ่งหนึ่งที่เฮาโชคดีที่มีโอกาสได้เกิดมาเป็นมนุษย์ ได้พบพระพุทธศาสนา ได้พ้อขุมทรัพย์ คำว่าขุมทรัพย์ในที่นี้คือขุมทรัพย์ที่จะได้ขนขวายเอาเก็บกำเอาให้ได้มากที่สุด โดยเฉพาะทรัพย์ภายใน ส่วนทรัพย์ภายนอกนี่ เฮาเฮ็ดบุญมาได้ส่ำนี้ละ ก็มีพอได้อยู่ได้กิน บ่ร่ำบ่รวย บ่เป็นเศรษฐีมหาเศรษฐี แต่ว่าหม่องที่จะรวยทรัพย์ภายในคือมีโอกาส การมีโอกาสได้เข้าวัดฟังธรรม ปฏิบัติธรรม จำศีลนี่ บ่แม่นเรื่องที่จะมีจะเกิดได้ง่ายๆ ซุมเพิ่นเป็นเศรษฐีมหาเศรษฐีนี่ มีเงิน มีทรัพย์สมบัติ มีบริวารหลาย แต่บ่มีโอกาสได้มาปฏิบัติธรรมจำศีล คือพ่อแม่พี่น้อง ญาติพี่น้องทางอีสานบ้านเฮา แบบว่าทั้งยากหน้าที่การงาน รวยก็จริง แต่โอกาสบ่มี เฮาถึงจะบ่เป็นเศรษฐีมหาเศรษฐี บ่ได้มีฐานะร่ำรวย แต่ว่าโอกาสมี อันนี้ก็เลยบอกว่าพ้อขุมทรัพย์ ด้วยผลจากการมีโอกาสได้ไปวัด ไปให้ทาน ไปรักษาศีล ได้เจริญสมาธิภาวนา ฟังเทศน์ฟังธรรม มีบุญหม่องใดไปได้หม่องนั้น คือมีโอกาสหลังจากเฮาช่วงดำนาแล้ว ดำนาแล้วล่ะเฮ็ดหยังบาดนี้ ก็ดูแลน้ำเข้าน้ำออก ใส่ฝุ่นใส่ปุ๋ย ปรนนิบัติให้มันเจริญเติบโต ว่างจากการทำหน้าที่ตรงนั้นแล้วก็ไปงานบุญสังฆทานแม่ใหญ่นะ เพิ่นมีตารางสังฆทาน มื้อละสองสามบ้าน มื้อละสี่ห้าบ้าน โอ้ มื้อละสี่ห้าวัด ก็ไปแบ่งกันไป ไปเองบ่ได้ก็ฝากจตุปัจจัยให้พ่อผู้ใหญ่เพิ่นรวบรวมแล้วก็มาหารกัน สมมุติว่ามื้อนี้มีอยู่สี่วัด ได้มา 4,000 ก็หารกันผู้ละ 1,000 ในจำนวน 20 บาทหรือ 100 บาทที่เฮาบริจาคไปนั่นก็ได้ทำบุญหม่องละ 20 พุ้นเด้ บ่แม่นธรรมดา ได้อุปถัมภ์อุปัฏฐากวัดวาพระศาสนา จตุปัจจัยเหล่านี้ก็จะเป็นค่าน้ำค่าไฟ ก่อสร้างวิหารลานเจดีย์ ตลอดถึงบำรุงพระพุทธศาสนา บุญที่เฮาทำไปก็อธิษฐานเอา อธิษฐานเพื่อหยัง เพื่อจะมาเป็นผลอำนวยแก่การเป็นอยู่ในชีวิตปัจจุบันและอนาคต ส่วนอดีตได้มาแล้ว ได้ ส่งมาให้เกิดเป็นมนุษย์ ได้พบพระพุทธศาสนา ได้พ้อขุมทรัพย์แล้ว บาดนี้เฮาก็ขนขวายออกให้ได้มีทรัพย์ภายใน ตัวทรัพย์ภายในนี่เป็นเรื่องหนึ่งที่ทางลัทธิต่างศาสนาอาจจะบ่ได้เน้น แต่ในทางพระพุทธศาสนาเน้นให้ได้แสวงหา ให้ได้ขนขวาย ให้ได้ทำ โดยเฉพาะในฐานเบื้องต้นคือการบำเพ็ญทาน การปฏิบัติศีล และก็การเจริญภาวนา องค์สมเด็จพระสัมมาสัมพุทธเจ้าก็ยกย่องว่าการบำเพ็ญทานนี่จะนำไปสู่ผลแห่งโภคทรัพย์สมบัติ บริวารสมบัติ การปฏิบัติศีลก็ยกย่องว่าจะนำไปสู่การเป็นผู้มีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บ มีผิวพรรณดี มีสวดทรงดี มีสุขภาพดี มีอายุยืนบ่ตายง่าย เกิดมาแล้วเป็นผู้มีผิวพรรณวรรณะสมบูรณ์ ด้วยอานิสงส์แห่งการปฏิบัติศีล ส่วนการเจริญภาวนา ฟังเทศน์ฟังธรรม หรือเดินจงกรมนั่งสมาธิ จะส่งผลให้เป็นผู้มีสติปัญญาเฉลียวฉลาดแตกฉานในธรรมในปฏิภาณในภาษา ไปเกิดในภพภูมิใดก็บ่ทุกข์จนปัญญา เป็นผู้รอบรู้ทั้งทางโลกและทางธรรม ทั้งรวยทั้งสวยทั้งมีปัญญาเนี่ย ถือว่าเป็นยอดแห่งทรัพย์ภายใน ญาติโยมฟังไว้เพื่อได้นำไปสู่การได้ปฏิบัติ ซื้อบ่ ทรัพย์ภายในมีหยังแลกบ่ ถ้าพูดถึงว่าการให้ทานก็สิมีการแลกโดยการบริจาควัตถุสิ่งของ ข้าวปลาอาหาร จตุปัจจัย เอา ให้เพิ่นไปแล้วคือสิได้คืนว่าซั่น คือมันเป็นเทคนิควิธีการที่จะบำบัดตัณหาที่มันสั่งสมหมักหมมให้เป็นผู้หนาไปด้วยความโลภ บาดเฮาสิเซาะความหนาแห่งความโลภมันเบาลง ถ้าว่าเฮาฝึกบริจาควัตถุสิ่งของสิ่งที่เป็นภายนอกได้ มันสินำไปสู่การเซาะตัณหาคือความโลภภายในให้เบาบางลงไป บ่ให้มันหนาเกินไป ถ้าหนาหลายมันก็สินำไปสู่การลักการปล้น ตลอดถึงการแย่งชิงวิ่งราวนำไปสู่การทำบาปทำกรรม เพิ่นก็เลยแนะนำว่าวิธีการจะให้มันบางลงไปก็มาเซาะ ตื่นยามมื้อเช้ามาก็ทำบุญตักบาตร เซาะตัณหาความโลภออกไปหน่อยหนึ่ง แล้วก็มีการเซาะตัณหาโดยการบริจาคสร้างโน่นสร้างนี่ บางเทื่อก็บริจาคหลายเพิ่มขึ้น เพื่อจะบรรเทาตัณหาคือความโลภ ผลจากการเสียสละวัตถุสิ่งของภายนอก แต่นำไปสู่การเซาะความหนาของตัณหาคือความโลภภายในให้เบาบางลงไป พอให้เป็นประจำ บาดนี้มื้อใดบ่ได้ให้ รู้สึกว่ามันขาดไปหยังสักอย่างหนึ่ง นั่นบ่งบอกว่าจิตของเฮามันเบาจากตัณหา มันหยั่งรากลึกลงไปสู่การเสียสละ การเบา การปล่อย การวาง การบ่ยึดบ่ติด จะนำไปสู่การสลัดสิ่งที่เป็นตัวตัณหาให้หลุดไปได้ โอ้ บ่ธรรมดาเด้ เทคนิคขององค์สมเด็จพระสัมมาสัมพุทธเจ้านี่ เฮาก็มาลองเฮ็ดเป็นประจำ เป็นอุปนิสัย แต่ว่าครูบาคือสิเตะตัวเจ้าของ ความหมายว่าให้นี่บ่ได้ให้เฉพาะพระ พระเณร หรือว่าพุทธศาสนานี่ เป็นการให้แม้แต่กระทั่งให้อภัย ให้ความเอื้อเฟื้อเผื่อแผ่ ให้ความเมตตา มันเป็นเจตนาที่ตั้งใจอยากเซาะตัณหาภายในให้มันเบาบางลงไป จั่งว่าองค์สมเด็จพระสัมมาสัมพุทธเจ้าแสดงธรรมเรื่องอนุปุพพิกถาก็กล่าวถึงทานก่อน ทานแล้วก็จึงมากล่าวถึงศีล เพราะว่าทานเป็นพรหมจรรย์ชั้นต้น ศีลเป็นพรหมจรรย์ชั้นกลาง ยกฐานะจากชั้นต้นขึ้นมาชั้นกลาง แล้วก็ยกสูงขึ้นไปให้จนถึงขั้นภาวนาคือขั้นสูงสุด คือการขึ้นบันไดมันต้องก้าวแต่ขั้นแรกก่อน ก่อนสิขึ้นไปชั้นที่สาม ที่สี่ ที่ห้าเนี่ย ก้าวขั้นแรกก่อน ฝึกขั้นแรก ถ้าผ่านขั้นแรกมันจั่งไปขั้นที่สอง แต่ว่าคันบ่ทันได้ก้าวขั้นแรก สิก้าวไปขั้นที่สองนี่ ก้าวบ่ฮอด บางเทื่ออาจจะตกจากบันไดไป คือไปทีละขั้น ฐานเบื้องต้นฆ่าเซาะตัณหาคือความโลภได้โดยการให้ทานได้ มาบัดนี้ สูงขึ้นมาโดยการมาเข้าวัดปฏิบัติธรรมจำศีล อันนี้ก็มีกุศโลบายจำศีลเพื่อการเซาะตัณหาคือความโกรธ คือตัวปาณา ตัวปฏิบัติศีลข้อ 1 ปฏิบัติศีลข้อ 2 ปฏิบัติศีลข้อ 3 ข้อ 4 ข้อ 5 นำไปสู่การบรรเทาความทั้งโลภทั้งโกรธทั้งหลง เป็นวิธีการให้ปฏิบัติได้บำเพ็ญตบะ หมายถึงว่าเผาตัวตัณหาให้มันเบาบางลงไป เซาะเทื่อเล็ก เซาะเทื่อน้อย เซาะจากทานแล้วมาเซาะทางการรักษาศีล อดกลั้น อยากเคยฆ่าก็อดกลั้นบ่ฆ่า เคยลักก็อดกลั้นบ่ลัก เคยผิดลูกผิดเมียเพิ่นก็อดกลั้นบ่ผิดลูกผิดเมียเพิ่น เคยโกหกหลอกลวงก็อดกลั้น เคยเล่นเคยกินเคยม่วนเฮ็ดให้ขาดสติของมึนเมาก็อดกลั้น โดยเฉพาะในช่วงเทศกาลเข้างดเหล้าเข้าพรรษานี่ หลายคนอดกลั้น การอดกลั้นนี่เป็นการทรมานตัณหา มันข่มหัวเฮามานาน นำพาไปสู่การเกิดแก่เจ็บตาย มีความทุกข์ด้วยกำลังของตัณหา มันนำพาเฮ็ดให้เป็นไปสู่ความเป็นทุกข์ บาดนี้ก็เอาคืน เจ้านี่พาข้อยไปเกิดแก่เจ็บตายทุกข์ด้วยความหนาของตัณหา บาดนี้ข้อยสิมาเซาะเจ้า ปฏิบัติศีลทั้งข้อ 1 2 3 4 5 อดกลั้นไว้ ยาก แต่ว่าก็บ่ทำตามปรารถนา คือความปรารถนาของตัณหานี่ ถ้าปล่อยไปมันก็ยิ่งหนาขึ้น ก็เลยบอกว่าเป็นการสั่งสมให้เกิดการหนามาหลายภพหลายชาติ มาชาตินี้มีโอกาสได้เซาะ เอา คือได้มาเซาะชาตินี้ คือบ่เซาะแต่หลายชาติ ชาติก่อนๆ เนี่ย เฮาอาจจะบ่ได้เกิดเป็นมนุษย์ บ่ได้พบพระพุทธศาสนา เลยบ่มีผู้แนะนำวิธี แต่พอมาเกิดชาตินี้ได้เกิดเป็นมนุษย์ ได้พบพระพุทธศาสนาแล้ว มีพระสงฆ์ที่ได้เรียนธรรมของพระพุทธเจ้านำมาแนะนำวิธีการเซาะตัณหาให้มันบางลงไป เพื่อให้ได้ทรัพย์ภายในมากขึ้น ตัวทรัพย์ภายในคือการทำตัณหาให้เบาบางไปนี่ มันจะเป็นอุปนิสัย บ่หายไปไส ถึงแม้นร่างกายนี่แตกไป ภาษาบ้านเฮาว่าตุยไป ภาษาอินเทอร์เน็ต ภาษาออนไลน์เพิ่นบอกว่า บ่ให้ว่า ตอ อายอ ยอตาย คำว่าตุย กะบ่หายไปไส กะนำไป เพราะว่ามันซึมซาบในจิตในใจแล้ว อย่างเฮาสร้างกรรม สั่งสมตัณหาไว้หลายภพหลายชาติแล้ว มาฮอดชาตินี้ก็ยังติดใจมาอยู่ มันบ่หายไปไส ทีนี้การเซาะตัณหาเป็นประจำนี่ก็ ความโลภ ความโกรธ ความหลง ราคะ ตัณหา มานะ ทิฏฐิ มันเบาบางลงไปแล้ว มันก็จะเบาจิตเบาใจไป หาว่ากายนี่แตกไป ไปสู่ภพใหม่ชาติใหม่ ก็ยังติดจิตติดใจไปอยู่ เคยได้เซาะไว้แล้ว มันบางแล้ว ไปเกิดภพใหม่ชาติใหม่ก็ยังบางกว่าเก่า เว้าง่ายกว่าเก่า สอนง่ายกว่าเก่า คิดทำสิ่งใดก็สะดวก บ่ได้เว้ายาก สอนตัวเองก็บ่ยาก เพราะได้ฝึกฝนมาแล้ว เคยให้ทานมาหลายภพหลายชาติ ถ้าพูดถึงการให้ทานนี่ดีใจได้ มีความปีติยินดีพร้อมที่จะให้ เพื่อเป็นการได้สั่งสมบุญบารมี เพื่อเป็นการสั่งสมเสบียงทรัพย์ภายใน โดยการข่มตัณหา เซาะตัณหาได้ ถ้าพูดถึงการปฏิบัติศีลที่เคยเฮ็ดไว้หลายภพหลายชาติ คันว่าเข้าวัดปฏิบัติธรรมจำศีล ดีใจพอใจอยากเฮ็ดอยากทำ ไปแล้วโล่งใจสบายใจ ละจากฆราวาสการครองเฮือน ออกจากลูกจากสามี ไปอยู่ปฏิบัติธรรมจำศีล มันเบาจิตเบาใจ นี่บ่เพิ่นว่าเห็นทุกข์อยู่ในครอบในครัวแล้ว พอมาอยู่คนเดียวนั่งทบทวนชีวิตว่า ก็บ่หมกมุ่นบ่คลุกคลี อยู่แบบว่าง อยู่แบบอิสระนี่ เฉพาะพระพุทธเจ้าเพิ่นออกบวช คือต้องให้เห็นสองภาพ เค เคยอยู่คลุกคลีกับครอบครัวมาแล้ว มาอยู่แบบจำศีลปฏิบัติธรรม อยู่ไผอยู่มัน เดินจงกรม นั่งสมาธิ มันก็ได้ความเบาความว่างอีกแบบหนึ่ง ได้ปีติ ได้ความสุขจากการทำจิตให้เป็นสมาธิ ได้เพิ่มสติให้ดี ให้เข้มแข็งมากขึ้น ได้ปัญญาพิจารณาเห็นสัจธรรม คือความเกิดแก่เจ็บตาย ความบ่เที่ยงแท้แน่นอน ความเป็นทุกข์ บังคับบัญชาบ่ได้ ด้วยการได้มาฝึกฝนตัวนี้เกิดปัญญา เนาะ มาอยู่แบบนี้ก็ได้เกิดความรู้อีกแบบหนึ่ง เอา ศีลนี้ได้ปัญญาส่ำนี้ ศีลหน้าเอาอีก สั่งสมไว้ พิจารณาไว้ กลายเป็นอุปนิสัยอีกบัด ทีนี้ในเรื่องการมาจำศีลนี่ บ่แม่นมาสมาทานศีลแปดแล้วนอนวัดเคี้ยวหมากอย่างเดียวเด้ ถ้าจะได้อานิสงส์เพิ่มก็คือ เพิ่นจะมีทำวัตรสวดมนต์ตั๊วล่ะแม่ใหญ่ ก็มีเดินจงกรมนั่งสมาธิ เดินจงกรมก็บ่ได้เดินสองขาเด้ เดินสามขา แบบว่าคันหากว่าบ่มีขาที่สามมันสิเซ แม่ใหญ่ ยางมันอ่อนแล้ว บางเทื่อก็ยางแบน มันบ่เที่ยง ย่างบ่เที่ยง มันเซ ต้องเดิน ใส่ขาที่สามเดิน บางคนก็ย่างบ่เกิ่ง เสียศูนย์ เฮ็ดจั่งใดมันใส่มาเหิงเนาะ มันก็เสียศูนย์ ก็ต้องหาขาที่สามมาค้ำยันไว้ ว่าย่างหนอปะทะขาที่สามไป ว่าจั่งใดมัน เท้าย่างหนอ ขวาย่างหนอ ซ้ายย่างหนอ ไม้เท้าย่างหนอ ค่อยยกไปนำ ยกหนอ วางหนอ มันก็ได้สติเพิ่ม สองขาก็ได้ตั้งสติใส่สองขา ถ้ามีสามขาก็ต้องกำหนดสามขาที่สามนำเด้ ขวาย่างหนอ ซ้ายย่างหนอ ไม้เท้าสิไปก็ยกหนอ วางหนอ ก็ได้สติเพิ่ม คือบ่ได้มองว่าขาที่สามเป็นภาระ มองว่าขาที่สามนี่เป็นเหตุให้ได้ตั้งสติยก วาง คันวางบ่เที่ยงมันก็สิพาเจ้าของเซไปใหญ่ ต้องหาวิธีวางให้แม่นเด้อ วางบ่แม่นก็เซ ตามธรรมดานี่เพิ่นบอกว่าไม้เท้าหรือว่าขาที่สามมีประโยชน์ เคยได้เล่าถึงพราหมณ์ที่ลูกถิ่ม พอลูกถิ่มแล้วบ่มีหม่องอยู่ก็ไปอยู่วัด บาดนี้พุทธองค์เพิ่นได้เห็นอุปนิสัยของพราหมณ์ว่าเป็นผู้มีจิตใจผูกพันในพระรัตนตรัย ควรจะได้รับการดูแล เพิ่นก็เลยเรียกพราหมณ์มาถาม ถามว่าเป็นหยังคือได้มาอยู่วัด กราบทูลพุทธเจ้าว่าลูกเจ็ดคน พอเลี้ยงใหญ่แล้ว แบ่งมรดกเบิดแล้ว บัดนี้เขาก็ถิ่ม เขาก็บ่เลี้ยงพ่อ พระองค์ก็เลยเห็นใจ เพิ่นก็เลยผูกคาถาให้ ให้พราหมณ์ผู้นั้นไปกล่าวในสมาคมแห่งพราหมณ์ ลูกเพิ่นก็มาร่วมสมาคมนำพราหมณ์ทั้งหมด ก็หาโอกาสหาช่องว่างได้กล่าวคาถา พอเพิ่นได้ไปร่วมสมาคมแห่งพราหมณ์แล้ว พอเลิกประชุมแล้ว เพิ่นก็ถือโอกาสได้กล่าวคาถาว่า ข้าพเจ้ามีลูกอยู่เจ็ดคน แต่บ่มีประโยชน์ บ่มีคุณค่า บ่ดูแล สู้ไม้เท้าอันเดียวบ่ได้ ไม้เท้าอันน้อยๆ ยาวๆ นี่ มีประโยชน์จั่งใด หนึ่งล่ะ คลำทางในที่มืดได้ เวลาไปบ่เห็นฮุ่ง เอาไม้เท้าคลำทางไปก่อน นั่น ประโยชน์อันที่หนึ่ง ประโยชน์อันที่สอง บาดนี้ พอสิข้ามน้ำ บ่ฮู้ว่าน้ำเลิกหรือตื้น ก็เอาไม้เท้านี่ย่างเบิ่ง ย่างลงไปว่าน้ำเลิกหรือน้ำตื้น พอบ่ได้ย่างไปโลด พอฮู้ว่ามันตื้นแล้วก็ย่างข้ามได้ นั่นประโยชน์อันที่สองของไม้เท้า ประโยชน์อันที่สาม หมายความว่ามีสุนัข หรือว่าหมาสิแล่นมากัด ก็ควงไม้เท้าไว้ หยุด หยุด อย่ามาแหยม นี่ไม้เท้าไม้ศักดิ์สิทธิ์ ดีกว่าลูกละเจ็ดคนพุ้นเด้เนี่ย เจ้าสิมาแหยมไม้เท้าข้อย สามารถป้องกันภยันตรายไล่หมาได้ อันนี้คือประโยชน์ไม้เท้าอันที่สาม อันที่สี่ต่อมาก็คือ เวลาสิล้ม เวลาเซ ยังสามารถค้ำให้เจ้าของยืนตรงได้ โอ้ย จะแม่นได้อานิสงส์หลายไม้เท้า แต่ว่าเฮาก็ บ่ต้องไปอายว่า บางคนว่า เอ้ย ไปถือไม้เท้า ย้านว่ามันเฒ่า บ่อาย อาตมาก็วางแผนไว้คือกันว่าสิหาไม้เท้าไว้ แต่ว่าก็เตรียมไว้อยู่ บ่ทันได้ถึงเวลาใช้ ไม้เท้าแบบสามารถถอดเก็บได้ เขาถวายมาไปอเมริกาเมื่อ 4-5 ปีก่อน ลูกศิษย์เพิ่นบอกว่า ผมลืมไม้เท้า เก็บไว้ให้แหน่ เอาไปใช้ให้แหน่ ก็เลยว่า เออ เดี๋ยวเก็บไว้ให้ อนาคตได้ใช้ไม้เท้าแน่นอน สามารถถอดเก็บได้ไม้เท้า แล้วก็ไปอินเดียก็จะมีไม้เท้าหัวสิงห์อีกเด้ ถอดเก็บได้คือกันนั่น สามารถที่จะเอามาประกอบให้ใช้เป็นไม้เท้าได้ อันนี้คือปรารภเกี่ยวกับเรื่องการเดินจงกรม ยาวไปฮอดไม้เท้าแม่ใหญ่ ต่อมาก็คือการได้เพิ่มปัญญา คือตัวปัญญานี่เป็นสิ่งที่เป็นทรัพย์ภายในที่ประเสริฐที่เลิศ แล้วก็สามารถที่จะเอาปัญญานี่เคลียร์ทางไปสู่ความพ้นทุกข์ได้ บ่ว่าแต่ทางธรรม ทางโลกก็ยังใช้ปัญญานี่ เวลาทำมาหากินประกอบสัมมาอาชีพ จะค้าขายตลอดถึงทำธุรกิจอันใดก็ต้องใช้ปัญญาความสามารถในการคิด การออกแบบออกแผนในการกระทำทุกอย่าง ล้วนแล้วแต่ต้องใช้ปัญญา พอมีปัญญาแล้วเฮ็ดหยังก็สะดวกบัดนี้ บ่ตื้นบ่ตัน คิดไปทางใดก็เป็นเงินเป็นทองเบิด คนมีปัญญา แต่ว่าคันคนบ่มีปัญญาบัดนี้ คิดสิเมือนา คิดหาแนวสิกินก็ยังยาก เพิ่นยังบอกว่า เห็นผู้มีเงินเนี่ยบ่อึดแนวแต่สิกิน ผู้บ่มีจักสิกินอิหยัง นี่คือขาดปัญญา ถ้าหากว่าเฮาบ่สั่งสมไป บ่ว่าแต่เอาไปพิจารณา ฮู้แจ้งแทงตลอดในธรรม เอามาใช้ในการประกอบสัมมาอาชีพ หาอาหารเป็นเหยื่อท้อง ก็ยังบ่มีปัญญาสิเฮ็ด ด้วยว่าบ่ได้สั่งสมไว้ เฮาจึงจำเป็นต้องสั่งสมปัญญาไว้ ปัญญานี่มันเกิดจากอิหยังจั่งสิได้ปัญญาหลาย ในทางพุทธศาสนานี่ การจะเฮ็ดให้ปัญญาเกิด เกิดจากการฟัง อย่างที่ญาติโยมที่ติดตามรับฟังรายการธรรมศึกษาบูรณาการทางอากาศ บ่ต้องไปค้นคว้าในหนังสือ 5 เล่ม 10 เล่ม เพราะว่าหลวงตาอาตมาภาพกับพระครูปริยัติ อาจารย์พระครูเกษมพิษโสภณ ไปอ่านมาแล้ว ไปศึกษามาแล้ว มาสรุปเนื้อหาสาระ มาย่อให้แล้ว ให้ได้เข้าใจง่าย นั่น ระหว่างไปค้นคว้าเอง โดยอ่านหนังสือ 5 เล่ม 10 เล่ม จั่งสิมาเว้าได้ เทศน์ได้ กับมานั่งฟังที่เพิ่นสรุปให้ เลือกอันใด นี่ไง เฮาก็เลือกฟังแหละเนาะ บ่ต้องไปค้นคว้าเอง เพิ่นสรุปมาแล้ว ฟังเอาแต่สาระที่เป็นประโยชน์ เฮ็ดให้เกิดปัญญา การฟังนี่นำไปสู่การเกิดปัญญา ถ้าว่าจากอ่านเองก็ได้ นำไปสู่การเกิดปัญญา นี่คือสุตตมยปัญญา ปัญญาเกิดจากการฟัง ผู้ใดขยันฟัง ผู้นั้นสิได้ปัญญา โดยเฉพาะในการฟังธรรมะ หลายคนเพิ่นสิว่ามันบ่ม่วน การฟังเทศน์ฟังธรรมมันบ่ม่วน อย่าลืมเด้อว่ายาขมมันเป็นสิ่งที่จะรักษาโรค ยาหวานบางเทื่อเพิ่มโรคมาอีก เฮาก็อดเปรี้ยวไปกินหวาน กินขมดีกว่า มันรักษาโรค ในเบื้องต้นเฮาฟังธรรมะก็สิฝืนใจอยู่ แต่ว่าพอฟังบ่อยๆ บาดนี้กลายเป็นอุปนิสัยติดใจ อย่างเฮาเคยกินบักแข้งขม หรือว่าอันใดที่เป็นกาแฟขมๆ ตอนแรกกินก็หยิ่งๆ อยู่ เพราะมันขม พอกินเป็นประจำบาดนี้ ขาดขมบ่ได้บาดนี้ ต้องเซาะหาของขมมากินเพื่อจะเรียกน้ำลาย เพื่อดูแลสุขภาพ ขมเป็นยา ภาษาโบราณ มันก็เป็นยาอีหลี อย่างกาแฟขมโดยบ่มี น้ำตาล บ่มีคอฟฟีเมท ทั้งป้องกันอัลไซเมอร์ เฮ็ดให้ผิวพรรณสวยงาม ชะลอความแก่ ย่อยอาหาร แก้ง่วง มันสารพัดประโยชน์เด้ อันนี้คือประโยชน์ของของขมคือกาแฟ นอกจากนั้นก็อันใดที่เป็นของขมก็เป็นยา เช่นว่าเขือกองอ ผักกระเดา ผักขี้นิล แข้งขม ล้วนแล้วแต่เป็นยา ธรรมะในทางพุทธศาสนาก็เปรียบเหมือนของขม ผู้บ่คุ้นเคย ผู้บ่เคยได้ยินได้ฟัง ฟังทีแรกก็รู้สึกฝืนๆ ใจ มันสวนทางกับความปรารถนา มันสวนทางกับกิเลส มันสวนทางกับความต้องการ มันก็เลยขม แต่พอฟังแล้วบัดนี้ ฟังบ่อยๆ พิจารณาไปนำ ต้องฟังด้วยปัญญา พิจารณาว่า พุทธองค์เพิ่นบอกว่าทุกอย่างมันบ่เที่ยงแท้แน่นอน ร่างกายสังขารที่เฮาถือครองอยู่นี่ มันก็เสื่อมไปซุมื้อ สิ้นไปซุมื้อ ขยับว่าอย่างคำว่าวัย แปลว่าสิ้นไป เสื่อมไป วัยใดล่ะ วัยตอแตะ นี่ไง เอ้า ออกจากวัยตอแตะไปวัยใดบัดนี้ วัยเต่งตึง ไม่ใช่เข้าใจวัยเต่งตึงเนาะ ออกจากวัยเต่งตึงไปวัยหยังบัดนี้ วัยโต่งเต่ง ออกจากวัยโต่งเต่งไปไสหยัง ต้องวัยต้องตาย เตาะแตะเต่งตึงโต่งเต่งต้องตาย สี่วัยนี้บ่มีไผหนีพ้น มันเป็นความจริง ถ้าความจริงถ้าเฮายอมรับบ่ได้นี่เป็นทุกข์เด้ เวลามันเต่งตึงก็โอเคอยู่ ถ้าเตาะแตะก็โอเคอยู่ แต่ตอนมันโต่งเต่งนี่รับบ่ได้เด้บัด หาแนวมาแต่ง หาแนวมาย้อม หาแนวมาตึง ไปศัลยกรรมตั้งแต่แอวขึ้นมาหน้า ยอมรับบ่ได้ เพราะว่าเคยตึงเต่งตึงมาโต่งเต่งนี่รับบ่ได้ ผู้นั้นก็ท้วง บัดนี้มันคือเฒ่าแท้ว่าซื่อว่า โอ้ย ผิดใจบักใหญ่ มาถามกินข้าว มีก็บ่ให้กิน มายืมเงินก็บ่ให้ เพราะว่าเขาว่าโต่งเต่ง เขาว่าเฒ่า บ่ธรรมดาเด้คำเว้านี่ ผิดใจบักใหญ่เลย แต่ว่าคันอายุ 70 ปีแล้ว เขามา โอ้ เจ้าคือยังหนุ่มอยู่ คือจั่งบ่เฒ่าบ่แก่ คืออายุ 30 นี่ มีหยังให้กิน เงินบ่ยืมก็ถามให้ สิเอาเงินอยู่บ่ ข้อยมีหลาย สิแบ่งปันใช้ พุ้นเด้ เพิ่นพอใจในคำบอกว่า เขาว่ายังหนุ่มอยู่ ทั้งๆ ที่ความเป็นจริงก็เฒ่านั่นล่ะ แต่ว่าเขาเว้าย่องเอา แต่ก็พอใจ แต่ว่ามันถืกกิเลสเนาะ ผู้มักยาขมมันเป็นจั่งซี้แหละ อันนี้คือความเป็นจริง เฮาทั้งหลายที่ศึกษาความเป็นจริงมันได้เปรียบ ถ้าผู้ปิดบัง บ่ยอมรับความเป็นจริง นั่นล่ะก็จะเป็นความทุกข์ตามมา ทุกข์ย้อนว่ารับความจริงบ่ได้ แต่คันผู้รับความจริงได้จะบ่ทุกข์ คันว่าเฒ่า เฒ่า บ่เฒ่าจั่งใด๋ ผ่านมา 70-80 ปี มันความเป็นจริงก็คือแก่นั่นแหละ สิไปสะทกสะท้านหยัง เลยความแก่ไปนั้นยังสิรอท่าเฮาอีก คือความตาย มันเป็นความจริง อย่างว่าแม่ใหญ่เพิ่นมาปฏิบัติธรรมจำศีลอยู่วัดนี่ เพิ่นพิจารณาประจำ เรามีความแก่เป็นธรรมดา ไม่ล่วงพ้นความแก่ไปได้ เรามีความเจ็บเป็นธรรมดา ไม่ล่วงพ้นความเจ็บไปได้ เรามีความตายเป็นธรรมดา ไม่ล่วงพ้นความตายไปได้ เรามีการพลัดพรากเป็นธรรมดา เรามีกรรมเป็นของตน ทำกรรมอะไรไว้จะได้รับกรรมนั้น อันนี้คือสัจธรรมความเป็นจริง ถ้าพิจารณาเห็นตามความเป็นจริงแล้ว พอมันความเป็นจริงเกิดขึ้นปรากฏกับเฮา เฮาก็ว่า กูว่าแล้ว พุทธองค์ให้พิจารณา ให้จ่มซุมื้อ การเว้านี่บ่แม่นเว้าแต่ปากเด้ แต่เว้าด้วยใจนำ ด้วยสติปัญญา ด้วยพิจารณานำ ก็เลยบอกว่า เกิดปัญญาจากการฟัง ข้อต่อมาปัญญาเกิด จะมีจะมากขึ้นด้วยอันใด ด้วยการคิด สิ่งใดก็ตามถ้าหากว่านำไปสู่การคิด จะนำไปสู่การขยายผล คือกันกับ เฮาได้ในบักแตงมาในหนึ่ง เฮ็ดจั่งใดมันสิขยายพันธุ์ได้เพิ่มขึ้น ก็เอาไปปลูกเด้อเนาะยายเนาะ ตากแดดแห้งๆ จักหน่อย พอฝนตกมาดินซุ่มๆ จักหน่อยแล้วปลูกลงไป ออกหน่อ แตกเป็นกิ่งก้านสาขา ออกดอกออกผลเป็นบักแตงสุกให้เฮากินได้อีก 10 หรือ 20 หน่วยพุ้นนะ เครือเดียวหน่วยในเดียวนะ การคิดคือกัน คำคำเดียวที่เขาเว้าให้ หรือว่าได้ฟังมานะ นำไปสู่การคิด มันก็จะแตกแขนงออก ทำให้เฮาแตกฉานในธรรม ในปฏิภาณ ในภาษา จากการคิด นี่คือผลดีของการคิด แม่ใหญ่ฟังอุปมาเอาในบักแตงไปปลูกแล้วคือสิเข้าใจว่า ถ้าผู้บ่คิดนั่น อยู่ซื่อๆ เบลอๆ เป็นปึกๆ เป็นนิ่งๆ เป็นเฉยๆ นั่น ก็บ่ได้ปัญญา ได้ยินบ่ได้ยิน คิดหยังบ่ บ่คิด อันหยังคือบ่คิด บ่มัก คันบ่มักคือบ่คิด แต่ว่าบาดนี้คันอันใดที่ไปพิจารณาไปจำศีลแล้วว่าเฮามีความแก่เป็นธรรมดา มัน พระองค์คือให้พิจารณา นำไปสู่การคิด พิจารณาแล้วมันได้หยังบาดนี้ ก็ได้เห็นความเป็นจริง เออ แม่นความเพิ่น เฮายอมรับแล้วว่าจั่งใดก็ต้องแก่แน่นอน เฮาสิเตรียมใจไว้ ถ้ามันแก่ไปกว่านี้ เฮาก็สิพร้อมที่จะรับ เห็นบ่ ผลจากการคิด เหนือจากความแก่ไปยังมีความตายอีก เฮาก็พร้อมที่จะรับ ความทุกข์ก็น้อยลงจากการคิด แต่ว่าพระสารีบุตรที่เพิ่นได้ไปฟังธรรมของพระอัจฉริ ฟังแล้วบ่แม่นธรรมดาเลย ฟังแล้วก็คิด เพิ่นไปถามพระอัจฉริว่า ครูอาจารย์เจ้าสอนว่าจั่งใด แล้วก็เจ้าได้จำคำสอนมาบ่ เจ้าเทศน์ให้ข้อยฟังแหน่ อุปติสสะขอฟังเทศน์จากอัจฉริ อัจฉริก็บอกว่า อาตมายังใหม่ในศาสนา อาจจะแสดงธรรมโดยพิสดารบ่ได้ แต่แสดงธรรมแต่โดยย่อพอได้อยู่ บ่ต้องพิสดาร ขอแบบย่อๆ ว่าซั่น อัจฉริก็ได้กล่าวธรรมโดยย่อว่า เย ธัมมา เหตุปัพพวา เตสัง เหตุง ตถาคโต โย โท จะ โย นิโรโธ จะ เอวัง วาที มหาสมโณ ธรรมเหล่าใดเกิดแต่เหตุ พระศาสดาตรัสเหตุแห่งธรรมเหล่านั้น และความดับแห่งธรรมเหล่านั้น พระมหาสมณะมีปกติตรัสอย่างนี้ พออัจฉริแสดงธรรมจบลง อุปติสสะเข้าใจในเนื้อหาสาระ ได้บรรลุธรรมเป็นพระโสดาบัน ทำลายตัณหาได้ 25 เปอร์เซ็นต์ ละสักกายทิฏฐิ วิจิกิจฉา สีลัพพตปรามาสได้ แล้วก็ตีความหมายธรรมเทศนาสั้นๆ นั้น ออกไปได้เป็นร้อยเรื่องพันเรื่อง คือเข้าใจความหมาย สั้นๆ ก็คือว่าธรรมเหล่าใดเกิดแต่เหตุ พระศาสดาตรัสเหตุธรรมและวิธีดับแห่งเหตุนั้น วิธีดับธรรมเหล่านั้นคือดับเหตุนั่นเอง เฮามาเกิดเป็นมนุษย์ เป็นคนยากคนจน คนร่ำคนรวย เป็นคนมีสุขภาพดีบ่ดี เกิดเป็นมนุษย์ เป็นเทวดา ไปเป็นสัตว์นรก เปรต อสุรกาย สัตว์เดรัจฉาน ล้วนแล้วมาจากเหตุคือตัณหา พระองค์ก็เลยแนะนำวิธีการบ่ให้ไปรับทุกข์จากการเวียนว่ายตายเกิด คือไปดับตัณหา คือดับความอยากนั่นเอง นี่คือความหมายที่อัจฉริแสดงล่ะ อุปติสสะก็เข้าใจ อันนี้อธิบายแค่นัยเดียวนะ อุปติสสะถ้ามาอธิบายก็สิได้ร้อยนัยพันนัย ร้อยเรื่องพันเรื่อง แต่นี่อธิบายแค่เรื่องเดียวครับ สั้นๆ เพราะเวลาบ่หลาย สำหรับมื้อนี้อาตมาภาพพระครูศรีสุทธาลังการ มาทำหน้าที่ในการดำเนินรายการในรายการธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดพิษโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เหลือเวลาอยู่ 8 นาที เปิดโอกาสญาติโยมจะได้ทำเป็นรายการทักทายโทรมาทางรายการได้ มื้อนี้มานั่งเว้าอยู่หน้าไมค์เฮ็ดผู้เดียวจนทนอยู่ ทำหน้าที่จัดรายการอยู่ที่วัดโนนสมบูรณ์ ปีนี้จำพรรษาอยู่ที่วัดโนนสมบูรณ์ แบ่งพระแบ่งเณร แบ่งลูกกันคนละเคิ่ง ทั้งนาคานั้นพระห้าเณรเจ็ด ทั้งโนนสมบูรณ์กับพระห้าเณรเจ็ดคือกัน พ อได้อยู่จำพรรษาปฏิบัติธรรม ศึกษาเล่าเรียนธรรม ตามอัตภาพ ตามกำลังสติปัญญา เฮาก็บ่คิดหยังหลาย จะอยู่ไสก็อยู่ได้ ฮัลโหล สาธุ นมัสการเจ้าค่ะ หลวงพ่อพระครู เจริญพร เว้าผู้เดียว เว้าผู้เดียวเนาะ มื้อนี้จะแม่นถืกหลายเด้ ไม้เฒ่าก็จะแม่นดีหลาย จ้า จ้า เฮ็ดจั่งใดล่ะ เฮ็ดจั่งใดล่ะ ผู้ข้าว่าไม้เฒ่ายังบ่แล้วเด้ บัดนี้พระครู เป็นหยังบัดนี้ บาดนี้หัวเข่า บาดนี้ไปนั่ง นั่งบ่ได้จั่งซี้ นั่งเก้าอี้ได้อยู่บ่ หลวงพ่อพระครู ได้ค่ะ ได้ เอาเก้าอี้เป็นที่เพิ่ง แม่น เอาเก้าอี้เป็นที่เพิ่ง แม่น สังขารมันบ่อำนวย เฮาก็หาวิธีแก้ไขปัญหา ก็คือนั่งเก้าอี้ นั่งเก้าอี้ เป้าหมายคือเฮ็ดใจสงบได้คือเก่านั่นล่ะ ยังว่าผู้ข้าอยากถามเบิ่ง ว่านั่งเก้าอี้ อยากไป มันทรมานน่ะ ก็ไปนั่งทำวัตรก็นั่ง มันก็ โอ้ย พลิกแล้วก็พลิกอีก แต่ว่านั่งเก้าอี้ให้นั่งทางหลังหมู่ บ่ให้นั่งทางหน้าเพิ่น นั่งทางหลังหรือนั่งทางข้าง บ่ให้หมู่ บ่มีทางหน้าดอก มันบ่หลายคนก็น้อย จ้ะ นั่งทางข้างทางหลังก็ได้ โดย ย่านหมู่เคือง กราบผัดสิติดแต่แม่ใหญ่นั่งเก้าอี้ ว่าสิว่านั่งทางหลังเอา จั่งว่า แล้วนั่งทางหลังหมู่อยู่ดอก จ้ะ จั่งว่าไม้เฒ่าแล้วก็ยังสิบ่แล้ว จั่งว่าอยากถามหลวงพ่อพระครูเบิ่งเก้าอี้เป็นจั่งใด ทางนั่งวะ ให้เข้าใจว่าท่านั่งบ่ต้องยึดรูปแบบ ว่าต้องขัดสมาธิขาขวาทับขาซ้าย เป้าหมายสำคัญคือทำจั่งใดเฮ็ดให้ใจสงบ นั่งเก้าอี้ทำใจสงบก็ได้คือกันจ้ะ เอ้ย ซั่นน่ะ จ้ะ จั่งว่าอยากถามเบิ่ง ไปอัน นั่งฟัง โอ้ ทำวัตรนำเพิ่นก็ โอ้ เป็นจั่งใดน้อ นั่งเก้าอี้ เก้าอี้แบบซื้อนั่นล่ะ แบบอัน บ่แม่นเก้าอี้สูงดอก จ้ะ เก้าอี้ผ้านะ ค่ะ ได้ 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 ดีแล้ว อนุโมทนาบุญ สาธุ สาธุ นมัสการ จ้ะ สายต่อไป สายต่อไป อนุโมทนาคุณแม่โทรเข้ามา ได้ให้คำปรึกษา ฮัลโหล เจริญพร กราบนมัสการเจ้าค่ะ สาธุ คุณแม่จุฑามาศบ่ สาธุ มีคนฝากถาม มีผู้ฝากถามมาครูค่ะ ว่า ว่าแม่ญิงผู้หนึ่ง เพิ่นมีสามีสองคน จ้ะ เพิ่นว่าเพิ่นสิบาปบ่ ผู้หนึ่งอยู่ในบ้าน ผู้หนึ่งอยู่นอกบ้าน ฝากถาม คันไปแย่งของเขาก็บาปแล้วเนาะ คันเฮาพร้อมใจกันสิเป็นคู่ครองทั้งสอง ก็คืออยู่ในโลกออนไลน์ บางคนมีฮอดแปด บางคนมีฮอดสาม แต่ว่าก็ต้องโอเคกันดีๆ บ่แม่นไปลักลอบ คันลักลอบก็ผิดจ้ะ อ๋อ จ้ะ ฝากถามจั่งซั้น จ้ะ กราบนมัสการค่ะ สาธุ ขอให้มันถูกต้องคล้องกัน ให้ตกลงกันดีๆ ก็เป็นกำลังใจให้ทุกท่านทุกคนเด้อ ช่วงในพรรษา มีโอกาสเวลาก็มาปฏิบัติธรรมจำศีล การมาปฏิบัติธรรมจำศีลอยู่วัดนี่ก็เฮ็ดให้พระเณรอบอุ่นใจ คือเห็นญาติโยมมาทำวัตรสวดมนต์มาจังหันจังเพลเนี่ย ก็เฮ็ดให้อบอุ่นใจ มีผู้มาเป็นหมู่อยู่ บางวัดก็มีแต่หลวงปู่หลวงตากับพระพุทธรูป ถ้าว่าญาติโยมมาอยู่ปฏิบัติธรรมจำศีลนำก็รู้สึกว่าจะมีสีมีสันขึ้น ในเรื่องการปฏิบัติธรรม ถ้าพระเพิ่นบ่สามารถจะพาเดินพานั่งได้ เฮาผู้เคยไปเข้ากรรมปฏิบัติธรรมหลายๆหม่อง ก็ให้พากันเดินเองนั่งเองก็ได้ แผ่เมตตาเองได้เบิด บ่ต้องให้พระพาปฏิบัติ บ่ให้พระพาว่าก็ได้ ให้เพิ่นไปทำหน้าที่เพิ่น อย่างท่าน ฮัลโหล สายต่อไป มีสายเข้ามา คุณแม่วางสายเด้อ ผู้โทรก่อนวางสาย จ้ะ อุ้ย กราบนมัสการท่านพระครู คุณแม่ไรวงศ์มันมาแล้ว สาธุ โดย ข้าน้อยขอเรียนถามว่า บวชเป็นพระนี่ ศีล 227 บางเทื่อนี่บ่สวดหยังจักแนวนี่ มันเป็นจั่งใด ไปนำหมู่อยู่ก็บ่สวด บ่สวดหยังจักแนว ลงวัดนี่สัพพีติโยก็บ่ว่าหยัง นั่ง หมู่สวดก็นั่งสมาธิอยู่จั่งซี้ล่ะ จนหมู่จบ ละ มันเป็นจั่งใดข้าน้อยก็คือบ่เคยพ้อว่า คือเฒ่ามานี่ สิไปท่องสวดมนต์สวดหยังก็ยาก คันบ่ได้ก็นั่งภาวนาในใจเอานั่นแหล้ว สมมุติว่ามาบวชตอนเฒ่านี่ สิไปท่องนั่นท่องนี่ มันท่องบ่ได้เด้ มันบ่จำ นอกจากถือตำราใส่ ผู้หนุ่มอยู่ บ่แม่นผู้เฒ่าเด้ ผู้หนุ่มอยู่ 30 ปีนี่ล่ะ ปรากฏว่าบ้านข้าน้อยนี่ล่ะว่า แต่ว่าบวชได้ 4 พรรษา 5 พรรษาล่ะ หั้นบ่เคยเฮ็ดหยัง หมู่ไปก็ไปนำหมู่ นั่งถ่ายนั่งไสก็บ่สวดหยังจักแนว บ่แม่นอ่านหนังสือบ่ได้ บางเทื่ออ่านหนังสือบ่ได้ สิไปท่องมนต์ก็บ่ได้เด้นะ นั่งซื่อๆ นั่งนบมือจนหมู่จบ ไปจังหันนี่ก็บ่ว่าสัพพีติโย ก็บ่เว้านำหมู่นี่นะ 4 พรรษา ท่องบ่ได้ก็ฟังหมู่ให้มันจื่อเนาะ อย่างน้อยก็ให้พร จั่งว่า ยถาสัพพีได้ หั้นเป็นคนอยู่เด้ บวชอันนั้นอยู่เด้ เป็นอันนั้นอยู่เด้ แต่สมัยหนุ่ม แต่สมัย 20 ปีน่ะ ก็เคยไปบวชที่วัดพีชเฮาอยู่ บวชออกไปแล้วก็เลยไปกรุงเทพฯ ก็ไปได้เมีย ได้เมีย ได้ลูกกัน แยกทางกัน ก็โทรมาบวชใหม่บัด บ่เอาหยังจักแนว ข้าน้อยว่ามันเป็นวิธีใด ครับ ครับ เรียนหลวงพ่อตำบลเพิ่นให้ หลวงพ่อตำบลเพิ่นแนะนำ เฮาบ่แนะนำ ให้หลวงพ่อผู้บังคับบัญชาเพิ่นแนะนำ จั่งสิดี อ๋อ ไปกราบเรียน ไปกระซิบหลวงพ่อตำบลหรือหลวงพ่ออำเภอ รองอำเภอก็ได้ ให้เพิ่นแนะนำ จั่งสิ ท่าทางเพิ่นจั่งสิฟัง คันเฮาไปเว้าเพิ่นอาจจะบ่ฟัง เฮาก็ใช้เทคนิคเนาะ ลางเทื่อน่ะ คันมีงานศพอยู่ในบ้าน อาจารย์นี่ แม่ออกซุมเจ้าภาพ เพราะว่าอยากสวดอภิธรรม อันนี้พระบ่ครบก็เอาเขาไปสวดนำ ไปนั่งนำหมู่อยู่ก็บ่เว้าหยังจักแนว ก็ได้ซองนำหมู่อยู่ 10 ซอง 20 ซองอยู่ซั่นนะ สิว่ามันพ่อใหญ่แปะบ่ พ่อใหญ่แปะ อันพระเพิ่นสวดบ่ได้ หัวหน้า หลวงพ่อผู้เป็นประธานเลยว่า ตาแปะ องค์สุดท้ายเนี่ยสำคัญนะ ทั้งสี่องค์เนี่ยสวดได้ แต่องค์สุดท้ายนี่สวดให้ผีฟัง เขาเลยไม่มีเสียงนะ ก็เลยได้ซองหลายกว่าหมู่ ก็ได้นำหมู่อยู่ ได้นำหมู่อยู่ ไปนั่งเอานำหมู่อยู่นะ เออ นั่น เพิ่นหมายว่า ท่านพระครูว่า สิเป็นแบบใด อันคันแม่นว่าข้างนอกก็ว่ากินดิบเนาะ คัน คือผู้ใด ถ้าเพิ่นเป็นลูกวัดก็ให้เจ้าอาวาสเป็นผู้บอก เพิ่นเป็นเจ้าอาวาสเองก็ยากแหน่ ก็บอกผู้ตำบลหรือรองอำเภอก็ได้ ให้เพิ่นเปลี่ยนแปลง บ้านข้อยน้อยเขาบ่มีเจ้าอาวาส บ้านข้อยน้อยยะพ่ออยู่ก็ยะพ่อก็พอปานหนึ่งจังซี้นะ สอนกันบ่ได้ แม่น 4 ปี 5 ปี วัดเขามา จ้ะ มันยาก เวลาเบิดแล้วคุณแม่ โดยข้อยน้อย เอานมัสการ ขอบคุณคุณแม่ ทางไรบงมัน อนุโมทนาขอบคุณคุณที่โดดโดยภาพและเสียง อนุโมทนาญาติโยมทุกท่านทุกคนที่ติดตามรับฟัง บุญใดกุศลใดที่เกิดขึ้น ขอมอบเป็นพรทุกท่านทุกคน อยู่เย็นเป็นสุข ปรารถนาสิ่งใดให้สำเร็จในที่ทุกสถานในกาลทุกเมื่อด้วยกัน จงทุกท่านทุกคนเทอญ ขอเจริญพร